คู่สุคนเด้อจ้า มาพ้อกันอีกคือเก่าค่ะ กับน้องพิมมี่สีอีสานจ้า กับลูกชายน่ารักนั่งทางหลังเนาะจ้าพี่น้อง มื้อนี้นะคะก็สิพาพี่น้องไปไฮ่ไปนาอีกคือเก่าเนาะจ้าเนาะนะคะ ผักเสี้ยนจ้าพี่น้อง พาไปเก็บผักเสี้ยนอีกเนาะจ้า ยังออกหลายซะเหลือเกินเนาะจ้าพี่น้องค่ะ นี่ก็คือบรรยากาศทางไปนาเนาะจ้าพี่น้องค่ะ ฝนตกเช้าใหม่ๆ พี่น้องเอ้ยนะคะ ดินชุ่มๆ เนาะจ้า ผักเสี้ยนก็ออก หน่อไม้ก็ออกเนาะจ้าพี่น้องค่ะ นี่คือบรรยากาศเนาะค่ะพี่น้องค่ะ เข้าป่าเก็บผักป่าหาหน่อไม้เนาะค่ะ ทักทายจากอเมริกาเด้อพี่น้องเด้อ สวัสดีค่ะ มาพ้อกันอีกแล้วค่ะ กับน้องพิมมี่สีอีสานเนาะจ้าพี่น้องค่ะ เบิ่งบรรยากาศทางหลังจ้าพี่น้อง นี่คือป่าผักเสี้ยนอเมริกาเนาะจ้าพี่น้องค่ะนะคะ เบิ่งหลายคักหลายแน่พี่น้องจ้า บรรยากาศทางหลังเนาะจ้าเนาะ ที่เป็นดอกขาวๆ นี่จ้าพี่น้องค่ะ แม่นเบิดค่ะ ผักเสี้ยนป่าอเมริกาเนาะจ้า มื้อนี้นะคะน้องพิมพ์สิมาเลือกเอาแต่ยอดอวบๆ ใหญ่ๆ เนาะจ้าพี่น้องค่ะ เอาไปไว้คั้นส้มกินเนาะจ้า รสชาติคือจั่งผักเสี้ยนบ้านเฮาเลยล่ะค่ะพี่น้อง ป๊าด พี่น้องก็หลายคักหลายแน่เนาะจ้า ฝนตกเช้าใหม่ๆ ยอดอวบๆ จ้าพี่น้อง เบิ่งแหม ดอกขาวๆ นั่นแม่นเบิดจ้าพี่น้องจ้า มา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 เก็บนำน้องพิมพ์จ้า กรอบๆ ทั้งนั้นเลยเด้อจ้าพี่น้อง ผักเสี้ยนป่าจ้า ตรงลำของเขาเนาะจ้ะพี่น้องค่ะ อวบๆ นะคะ สิมีรสชาติกรอบๆ จ้ะ ถ้าหาเอาไปคั้นส้มเนาะจ้ะพี่น้อง หลายคักจ้า ยอดงามๆ พี่น้องนะ พี่น้องเหลียวเบิ่งจ้า ฝั่งนั่นก็สิเป็นแม่น้ำเนาะจ้ะพี่น้องค่ะ อีกฝั่งทางนี่ก็มีแต่ดงผักเสี้ยนป่าเนาะจ้า หลายคักหลายแน่จ้าพี่น้อง ที่เห็นเป็นดอกขาวๆ น่ะแม่นเบิดเด้อจ้า ผักเสี้ยนป่าอเมริกาจ้าพี่น้องนะคะ กำลังออกหลายคักจ้า เข้ามาเบิ่งใกล้ๆ จ้ะพี่น้อง แม่นเบิดจ้ะ ดอกขาวๆ เนาะค่ะ หลายคักเด้อพี่น้องเด้อ จักสิเริ่มต้นเก็บหม่องใดก่อนนะจ้ะ เลือกเอาแต่ยอดอ้วนๆ อวบๆ เนาะพี่น้อง นี่จ้ะ ยอดอวบๆ พี่น้องค่ะ เขาถืกฝนนำเนาะพี่น้อง มันเลยงามจ้ะ มีแต่ยอดใหญ่ๆ กอนี่พี่น้องค่ะ ปีนี้งามคักเด้อจ้ะเด้อ ผักเสี้ยนป่าอเมริกาจ้า รอตรงนั้นล่ะครับ ดูสิลูก งามมากๆ เลย บรรยากาศนะคะพี่น้องคะ ริมน้ำนะจ๊ะ สองข้างนี้นะคะ เป็นป่าผักเสี้ยนทั้งเบิดเลยนะจ๊ะพี่น้อง โอ้ เป็ด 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 เห็นบ่จ้า เป็ดพี่น้อง เป็ด เป็ดค่ะ เป็ดป่าเนาะจ้ะพี่น้อง มาเล่นน้ำจ้ะ น่ะ ฝนตกนะคะพี่น้อง น้ำก็เลยเป็นสีแบบนี้เนาะจ้ะ โอ้ บรรยากาศริมน้ำจ้ะพี่น้อง